ఏంటి గెట్ టుగెదర్ పార్టీనా? అరే అందరు దావతి పైసలు ఇచ్చిరిగా? నాకు నమ్మకం లేదురా. అరే తీసుకురారా. ఎవరిని? ఓ ల్యాప్టాపా? గిరెందుకురా? మీరు అందరు ఎన్ని రూపాయలు ఇచ్చిరో మాకు తెలియద్దా? అందుకే ఆనే సిస్టమ్ పెట్టినాం. అరే ఏలు ముద్ర పెట్టరా. మీ ఐడియా సూపర్ అండి. అరే 200 ఇచ్చిర్రా. 500 ఇచ్చిర్రా. అమౌంట్ ని బట్టి సర్వ్ చేస్తున్నారు. ఇది భలే ఉంది. అరే 100 రూపాయలు ఇచ్చిండ్రా. ఇంక చూపోయు 100 రూపీస్ కి ఓన్లీ సూపర్. భలేవారండి. అరే 50 రూపాయలు ఇచ్చిండ్రా. అసలే షాక్ లో ఉన్నట్టున్నాడు ఇతను. వాసన చూసినావుగా, ఇడికి అడిగా. భలేవారండి.